फ्रेंड्स वेलकम बैक टू मै चैनल आज रखे कपल नैन चयबो वीडियो राजमा एला तैयार चेला चूपन अलगे काबोल शनगल अंटार कदा सो पेद साइज शनगल काबोल शनगल राजमा रेंडू कल नैन करी चेस चूपना ना वीडियो चूसे मुझे प्लीज डू लाइक शेयर सब्सक्राइब टू मै चैनल आज रखे कपल अलगे पक्न घंट सिंबल क्लिक मर्चीपोद फ्रेंड्स ना नोटिफिकेशन मोबाइल वे वीडियो स्टार्ट मुझे मन वीट की इंग्रीडियंट्स चूपे फर्स्ट ऑनियंस ऑलरेडी ऑनियंस कट उना एंड टमाटोस कट फर्स्ट वीट मन गैस ऑन पैन फ्राई चेसुकोवाली पैन पेट्टुकोनी ऑयल ऐड फर्स्ट ऑनियंस वेसेस्तुन्ना लाइट फ्राई अयिन तर्वात मनं टमाटोस याड चेसुकोवाली कొంచెం సాల్ట్ యాడ్ చేసుకొని ఫ్రై చేసుకోవచ్చు ఈ ఫ్రై అయ్యే లోపు మనం ఆల్్రెడీ నైట్ నానబెట్టుకోవాలి కదా మనకి అందరికీ తెలుసు ఉంటది శనగలు గాని రాజ్మా ఇట్లాంటివి ఏమైనా పెసలు చేసుకునేటప్పుడు మనం నైట్ నానబెట్టేసుకోవాలి సో అవి నానబెట్టుకున్న తర్వాత మార్నింగ్ లేచి నేను వాటర్ కుక్కర్ లో పెట్టేసుకున్నాను 3 విజిల్స్ వేసుకున్నాను त्री विजल्स साल्ट वाटर ऐडी उड़को को मेस्टे डैरक्ट कुक डैरक्ट क्री वेटे मत प्रासे वीट वेसे विजल्स पेको सो अला चयचु बट ने एंकंटे आलरे मैं उड़की मन ग्रेवी को रेडी आईपैक आलमोस्ट इवे वेसे दया वैंग आफ्जेसकोवच्छ अलाकना इला टेस्ट बहुत एपड़ू अलासारी इला ट्रई से चूँगी बहुत सो ये फ्रई अे लपर विजल्स पटेको नैन राजमा अंड सैज उ कदा काबोल शनगल वीटते भाषा वीट कल नैन क्री चुस्को इवे रोटी तो सूपर उ रईस तो चाल बहुत ఆనియన్స్ ఫ్రై అయిన తర్వాత కొంచెం టమాటోస్ యాడ్ చేసుకోవాలి నేను 4 ఆనియన్స్ 4 టమాటోస్ రెండు సేమ్ క్వాంటిటీ రెండు సేమ్ వేసుకున్నాను నేను ఇది నేను ఫ్రై చేసుకొని మిక్సీ పట్టుకుంటున్నాను పచ్చి కూడా పట్టుకోవచ్చు ఆనియన్స్ టమాటా ओनली कटो मिक् पटे आ पेस्ट फ्राई चुस्काली सो अला पेस्ट फ्राई चुस्कने कहना इला बहुत अंत पेस्ट मन पच्चि स्मेल वस्तु कदा सो आ पच्चि स्मेल अंत पोने वरकू मन पेस्ट फ्राई चुस्काली अंदकनी नैन स्टारंगे फ्राई से चल तरह मिक् पटा अब मन आ पेस्ट वेस तरह अभी पच्चि स्मेल उ मनम तेट मन को आनियन फ्लेवर अने अला पच्ची वेसकटे तुटी अंदक ने चाल टेस्ट बहुत सो अंक इला फ्रई चुना रे फ्रई आई कुछ लाइट साल कदा मर्चिपू चल तरह मैं मिक् पटे चलिए इप्ड मैं मिक् वेको मिक् वेसेट आनियन टमाटोस आलरे वेसकनाबी को जीड़प फैशनर्सुटे वेसको अंड अल्लम वेल्लुल्ली पेस्ट लेने वाले अल्लम वेल्लुल्ली ऐड चेयंडी पेस्ट उन्नवाळ्ळु मात्रं पेस्ट अयिपोयाक मनं ऐड चेसुकुंदां अंड कोंचें लाइट गा वाटर वेसुकोंडी इप्पुडु मिक्सी वेसेस्तुन्नानु पेस्ट रेडी अयिपोयिंदी पेस्ट मन मुदे फ्रई चुस्को पेस्ट वेसकटे चला स्मेल बहुत अं टेस्ट बहुत फ्रेंड्स इला ट्रई ची अंत एपड़ू मन आयन टमाटा पचि वेसे पेस्टर अला चेयक इला ट्रई से चूँ अला कामेंट चपंडी
అండ్ ఇప్పుడు పాన్ పెట్టుకొని నేను కొంచెం బటర్ వేసుకుంటున్నాను లైట్ గా అండ్ కొంచెం ఆయిల్ टू चिल्ली स्लाइसेस कट अंड इप्पुडु मनं चेसुकुन्नां कदा पेस्ट नी वेसुकोवाली सो टू मिनट्स अट्ला क्या पेस्ट थिक्कगा वस्ते वाटर ऐड चेसुकोवच्चु मन मिक्सी वेसेटप्पुडु लास्ट लो उंडिपोतदि कदा सो अंदुलो कोंचेम वाटर वेसि वेसुकोवच्चु पेस्ट इप्पुडु वेसुकुन्नां कदा कोंचेम अल्लं वेलुल्लि अंदुलो वेसिन वाळ्ळु मरि अवसरं लेदु वेयलेनि वाळ्ळु इंदुलो कोंचेम लैट् गा वेसुकोंडि वेसुकोनि मरि स्मेल् पोयिनंत वरकु दीन्नि कूडा इलागा कलुपुतू उंडालि एंदुकंटे कोंचेम अडुगु पट्टकुंडा ज्यूस् इदि पेस्ट् अनेदि सो इला मिक्स् चेस्तू उंटे अडुगु पट्टदु ఇప్పుడు మనం దీని ఎక్కువ సేపు మనం ఏం ఫ్రై చేయాల్సిన అవసరం లేదు ఎందుకంటే ఆల్్రెడీ మనం ఆనియన్స్ టమాటాస్ ఫ్రై చేసుకొని పేస్ట్ చేసుకున్నాం కాబట్టి ఇందులో ఏం పచ్చి స్మెల్ అట్లా ఏం రాదు కొంచెం మనం అల్లం వెల్లుల్లి పేస్ట్ చేసాం కదా ఇప్పుడు అది ఫ్లేవర్ పోవడం కోసం కొంచెం సేపు ఇలా వెయిట్ చేసుకోవాలి ఇది దగ్గర కొంచెం లైట్ గా ఇప్పుడు మనం ఆయిల్ బటర్ వేసాం కదా పైకి తేలినంత వరకు ఉడకబెట్టుకోవాలి చూసారు కదా ఉడికిపోయింది కొంచెం ఆయిల్ కూడా పైకి తేలినట్టు అయిపోయింది అయ్యింది కదా సో ఇప్పుడు మనం ఇందులో ఏమేం వేసుకోవాలో చూపిస్తున్నాను ఆల్్రెడీ కొంచెం salt మనం ఆనియన్స్ ఫ్రై చేసుకున్నప్పుడు వేసుకున్నాం కదా ఇప్పుడు ఇంకొంచెం లైట్ గా వేసుకుందాం అండ్ 2 చిల్లీస్ వేసాను కాబట్టి ఒక 1½ స్పూన్ కారం వేసుకుంటున్నాను మీకు ఇంకా ఎక్కువ కావాలంటే వేసుకోవచ్చు मेमे एक्कुव स्पाइसी गा तिनमु सो लाइट गा वेसुकुन्नानु अंड कोंचेम जीलकर्र पौडर जस्ट लाइट गा वेसुकोंडि मिक्स चेसुकुंदाम अभी मिक्सा कम लाइट गरम मसाला उंटद कदा सो गरम मसाला उसे चिन्नदि ऐड चेयंडि एक्कुवदु इवन्नी ऐड चेसिन तर्वात ओक 2 मिनट्स इला उंचुकोवाली अंटे मनं स्मेल उंटुंदि कदा मसाला फ्लेवर सो दानि कोसम पेस्ट अयिते मंचिगा दग्गरिकि अयिपोयिंदि फाइनल गा मनं उड़कबेट्टुकुन्न राज्मा अंड शनगलु वेसुकुंटुन्नानु इंका आल्रेडी मनं उड़कबेट्टिनवे वेसुकुन्नां काबट्टी
ఇవేం ఎక్కువ సేపు మనం ఉడకబెట్టక్కర్లేదు జస్ట్ ఇలా మిక్స్ చేసుకొని చెప్పాం కదా ముందు మనం పేస్ట్ ఫ్రై చేసుకొని ఉడకబెట్టుకోకుండా కూడా ఉంచుకోవచ్చు ఇప్పుడు పేస్ట్ అయిపోయింది కదా ఇందులో వేసుకొని 2 విజిల్స్ వేసుకోవచ్చు 2 ఆర్ 3 విజిల్స్ ఇలా అయినా చేయొచ్చు ముందే ఉడకబెట్టుకొని కూడా చేసుకోవచ్చు అండ్ నేను ఆల్్రెడీ శనగల్లో కూడా కొంచెం ఉప్పు వేసుకున్నాను సో ఇవి కూడా అండ్ రాజ్మా శనగలు ఉప్పు వేసుకొని ఉడకబెట్టుకున్నాం కాబట్టి మనం ఇవి వేసుకునేటప్పుడు చూసుకొని వేసుకోండి అండ్ రాజ్మా వేసుకున్నాం కదా అయిపోయింది ఇప్పుడు ఫైనల్ గా లాస్ట్ లో కొంచెం కొత్తిమీర యాడ్ చేసుకుందాం కర్రీ ఇలా చేసి చూడండి ఫ్రెండ్స్ చాలా టేస్ట్ వస్తుంది అంటే మీరు ఫస్ట్ ఒకవేళ చేస్తుంటే వేరే విధంగా చేస్తుంటే ఈ స్టైల్లో చేసి చూడండి టేస్ట్ బాగుంటుంది అండ్ ఇప్పుడు నేను చేసుకున్న పేస్ట్ కూడా మీరు ఫస్ట్ చేసే పేస్ట్ కన్నా ఈ పేస్ట్ చాలా టేస్ట్ వస్తుంది రాజ్మా కర్రీ రెడీ అయిపోయింది దీన్ని ఇప్పుడు నేను సర్వింగ్ బౌల్లో తీసేసుకుంటున్నాను చూసారు కదా ఫ్రెండ్స్ నేను రాజ్మా కర్రీ ఎలా తయారు చేశానో ఓన్లీ రాజ్మా చేసుకోవచ్చు ఈ శనగలు అవి కూడా మిక్స్ చేసుకొని చేసుకోవచ్చు ఇలా చేసుకున్నా బాగుంటుంది టేస్ట్ మీరు కూడా ఇలా ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్లో చెప్పండి ఫ్రెండ్స్ చూసారు కదా కాబోల్ శనగలు అండ్ రాజ్మా కర్రీ రెడీ అయిపోయింది ఇది ఎలా ఉందో నేను టేస్ట్ చేసి మీకు చూపిస్తాను కొంచెం వేడిగా ఉంది ఆల్మోస్ట్ అన్ని కారం సాల్ట్ అన్ని నేనైతే కరెక్ట్గా వేసుకున్నాను సరిపోయేవి అనుకుంటున్నాను షూర్ నేను చెప్పింది కరెక్ట్ ఆల్మోస్ట్ అన్ని బాగా కరెక్ట్ సరిపోయేవి అండ్ రాజ్మా కూడా మంచిగా ఉడికిపోయింది నేను ఫస్ట్ రాజ్మా ఉడకబెట్టుకుని ఇలా చేసుకున్నాను కదా సో సేమ్ ఇదే మెథడ్లో మీరు వీడియో లాస్ట్ వరకు చూస్తే మీకు ప్రాసెస్ అంతా అర్థమవుతుంది గైస్ ఎవరు మధ్య మధ్యలో కట్ చేసి చేసినా కూడా నేను వేసేవి ఏమైనా మిస్ అయితే కొంచెం టేస్ట్ కూడా మారచ్చు సో అలాంటప్పుడు ఇంకా టేస్ట్ రాలేదు అట్లా ఏం నాకు కామెంట్స్ పెట్టద్దు మీరు స్టార్టింగ్ నుంచి ఎండింగ్ వరకు నేను ఏమేమి వేసానో ప్రాసెస్ అంతా చూస్తేనే ఏది మిస్ అవ్వకుండా వేస్తేనే టేస్ట్ వస్తుంది సో గైస్ చూసారు కదా ఈరోజు నేను కర్రీ ఎలా చేశానో మీరు అది సేమ్ ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్లో చెప్పండి ఫ్రెండ్స్ అలాగే పక్కనున్న గంట సింబల్ క్లిక్ చేయడం మర్చిపోవద్దు చాలా మంది చూస్తున్నారు సబ్స్క్రైబ్ చేసుకోవట్లేదు ప్లీజ్ టు లైక్ షేర్ సబ్స్క్రైబ్ టు మై ఛానల్ ఆర్జేకే కపుల్ అలాగే మీ ఫ్రెండ్స్కి చెప్పండి అండ్ మా ఫ్రెండ్స్ని వేరే ఫ్రెండ్స్కి చెప్పమని చెప్పండి అలాగే టేక్ కేర్ అండ్ స్టే హోమ్ స్టే సేఫ్ బాయ్ ఫ్రెండ్స్ అండ్ నెక్స్ట్ మంచి వీడియోతో మీ ముందుకు వస్తాను బాయ్